ชีวิตคนเฮาก่อนที่ฉลาดก็โง่มาก่อนน่ะ ก่อนที่ต้องขี้เหนียววันนี้ก็เพราะว่าเบิดมาหลายนะ ก่อนที่จะต้องตัดใจทิ้งก็เพราะว่าเจ็บในหัวใจนะ ความโง่ของคนนี้ก็คือความฮัก เพราะว่าฮักทุกคน หวังให้เขาฮักและเข้าใจเฮาในความหยิบยื่นซ่อยเหลือ แต่ ณ วันนี้ผลนั้นบ่ได้ เขาตัดใจปล่อยวาง เจ้าของก็ต้องพินิจพิจารณาโตเจ้าของ บ่ใช่ว่าไปคิดกลับกันว่า ผู้ที่เคยให้ ผู้ที่ใจดี มื้อนี้คือมาใจดำนะ ให้คิดใหม่ว่าเขาเบิดแล้วเนาะ บ่มีคือเก่าแล้ว เฒ่าลงซุมื้อแล้ว แฮงหาก็บ่คือเก่าแล้ว ซอยกันคิดแบบนี้แด่ อย่าเห็นแก่โต เห็นแก่ได้ มีแต่ได้ ได้เป็นดี บ่นึกถึงน้ำใจของเขานะ การอิ่ม เหนื่อย เบื่อหน่าย มันสิมากองกับคนผู้ที่ให้ เพราะการกระทำของทุกคน ฝากไว้ให้คิดทุกๆ ครอบครัวเลยเด้อนะ